시도하려 한다면 한동안 그렇대 그래야 널 잊을 수 있다 그런 말이 싫어 또 한 번을 모아줘 난 마음에 밤새 너를 불러보다가 함께 잠이 든다 철없고 짧았고 뻔하지 않은 이별 잊은 듯 아닌듯 조금은 무뎌진듯 어제보단 무덤도 애쓰지워도 약 700m 앞 충전 100km 구간 단속 종료 지점입니다 잠이 든다 한글자막 by 한효정